네, 시청자 여러분 안녕하십니까? 2023년 7월 12일 수요일 웬즈데이. 우울해 유님께서 어제 그 먹쇼 하는데 먹음소리에 반하셔가지고 먹음소리 한 번당 5,000원 후원을 해주셨습니다. 무려 25번의 먹쇼가 먹음소리가 장려를 했는데요. 그러면서 바로 먹쇼까지 신청을 해주셨습니다. 대단히 감사드리고, 오늘은 오리고기를 준비를 해봤습니다. 오리고기. 그래서 중자 붙어 있더라고요. 소자가 없고. 근데 이제 이게 1인 세트가 있어가지고 호세아 오리바베큐, 모둠장작 오리바베큐, 소세지도 있으니까 먹어보도록 하겠습니다. 자, 그러면 그리고 함께 이비비님이 요거 오리 고기 먹기 전에 이 호세아 이 가게에 소세지 6개를 기프트콘으로 선물해 주셔가지고 소세지도 같이 먹어보도록 하겠습니다. 하나가 서비스로 좀 주셨더라고요. 그래서 나머지는 나중에 먹고 너무 배부르니까. 상황을 봐서 먼저 소세지를 한번 먹어보도록 하겠습니다. 겨자 소스에 좀 묻혀서. 이 맛이야. 갈색 소세지. 이거는 간장 소스에 야, 편의점 도시락에 이런 게 있으면 대박이지. 이 맛이야. 원래 오리고기집은 이런 식으로 나와요. 자, 그러면 이제 무쌈. 이 무쌈에다가 싸 먹으면 시원합니다. 건강에 좋은 부추. 기본적으로 이렇게 싸먹는 거는 무하고 그 다음에 부추하고 묵은지. 이번엔 묵은지에 오리를 쏴서 이 맛이지.
몸보시네 이 오리고기가 아주. 이건 공장에서 찍어낸 게 아니라 실제 장작 구이로 이렇게 구워낸 거라서 기름기가 많이 없습니다. 겨자 소스. 간장 소스. 어우. 아 역시 탄산수는 있던 거 베스트 오브 베스트. 동생 녀석 놀러 온다고 해서 사준 건데 하나는 주고 나머지는 지금 마지막 탄산수인가 이게? 나하고는 잘 안 맞는데 빨리 먹어야죠. 자 이번 소세지는 녹색 소세지. 청양고추 들어갔나? 예상은 했는데 정말 네, 셉돌님 어서 오세요. 장작에 구워가지고 기름기가 쏙 빠졌어요. 묵은지와 함께. 무쌈에다가 넣고 부추를 같이 넣고 오리고기에다가 이제 피클을 뭐랑 먹어도 맛있.
오리 꽥꽥. 겨자 소스. 묵은지가 제일 좋습니다. 우리가 진짜 오랜만에 먹는데 블랙타이거님 어서오세요. 야 시끄럽게 처먹네. 야 먹쇼자니 먹쇼. 응? 마이크가 몇십만원짜리인데 지금 혼자 처먹는 거면 조용히 처먹지. 응? 먹쇼자니 다음엔 차단이다. 잉? 아니 혼자 조용히 처먹을 거면 뭘라고 마이크를 몇십만원짜리 사겠냐 이놈 새끼야. 묵은지에 싸서 작은바리님 왜 이렇게 친한 척 하십니까 갑자기 와서. 최근에 먹은 오리고기 중 제일 맛있는 것 같아. 저는 악플러도 싫지만 갑자기 와서 친한 척 하는 것도 별로 안 좋아합니다. 서로 좋은 관계를 유지하기 위해서는 시간이 필요하죠. 잘 묻혔다. 약간 시큼하게 묻혔네 오리고기랑.
네, 비싸요. 이제 여기는 1인용 세트가 있어가지고 닭고기에 비해서는 닭도 생닭은 비싼 편이 아닌데 치킨이나 이런 거 비싸잖아. 탄산수를 먹었더니 자, 악마방에서 내가 억지로 후원받으려고 소리를 내고 있대. 아무튼 먹음 소리를 내도 날리고 안 내도 날리고. 맛있게 먹으면 되는 거니 뭐. 연기를 왜 하니 연기를. 양이 딱 맞네. 잘 가. 어우. 내가 유엔 대사도 아니고 유엔 사무총장도 아니고 굶는 분들을 내가 어떻게 구제를 하니? 내 코가 적대한데. 이제 와가지고 무슨 아프리카에서 굶는 사람들까지 얘기하면은 어우 새콤해. 깔끔한 유신. 아, 갑자기 와서 후원하는 사람은 좋아하지만 아는 척하면 사람은 싫어합니다. 후원한다는 건 오래 지켜봤다는 거 아니에요?
방송 처음 보고 후원한 사람들은 거의 없어요. 제로에 가깝습니다. 25년 경력인데 짬밥인데. 그래서 소세지 마지막 소세지 노란색, 갈색 하고 녹색을 먹었죠. 탄산수를 먹었더니 아주 와. 자, 겨자 소스를 찍어서 저는 유신쇼의 먹죠 먹방은 맛있게 먹는 겁니다. 배부를 만큼만 무리해서 먹지 않고 폭식을 하지 않습니다. 일부러 먹쇼 먹방이 있는 날은 낮에 가볍게 먹어요. 특별한 사유가 없는 한. 역시 소세지는 겨자죠. 저는 먹쇼 먹방 하면서 까비 아깝소 이러지 않습니다. 미국 CNN과 영국 BBC가 인정한 대한민국 인터넷 방송 먹쇼 먹방의 원조. 신재환이가 또 선을 넘네. 네 실체가 나오는 거야, 재환아? 응? 역시나 며칠 지켜보면 실체가 나온다고. 내가 철구보다 방송을 훨씬 일찍 시작했는데 어떻게 철구가 원조가 되니? 응? 철구는 김치찌개를 부었지. 결정적인 순간에 뒤통수를 까기 위하여 마지막 모든 게 완벽했어. 탄산수도 고기랑 어울리는데. 네, 매니저 이터님 어서 오십시오. 자, 2023년 7월 10일 수요일 우레유 님께서 신청해주신 먹쇼 이제 마무리를 하겠습니다. 오늘 메뉴는 호세야 오리 바베큐의 모듬 장작 오리 바베큐, 거기에 플러스 해가지고 애청자 이비비님의 소세지 6개. 소세지 지금 4개는 남았고 나중에 이번 고향 내려가는구나.
맥주 먹을 때 소세지 먹어야 될 것 같습니다. 탄산수를 먹었더니. 자, 오늘 먹시오 끝.